الحمد ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ، މާލެ، ދިވެހިރާއްޖެ. 1447 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދާ ބެހޭ ބަޔާން. الحمد لله الذي وفقنا لأداء فريضة الصيام وجعل عقبه عيد الفطر فرصة لشكر الله على آلائه العظام ومناسبة لإظهار السرور والوئام. والصلاة والسلام على نبينا محمد وعلى آله وصحبه الكرام ومن تبعهم بإحسان إلى يوم المقام. أما بعد. ހިޖުރީ ސަނަތުން 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 29، މީލާދީ ސަނަތުން 2026 ވަނަ އަހަރުގެ މާރިޗް މަހުގެ 18 ވީ ބުދަ ދުވަހުގެ އިރުއޮއްސުމުގެ ފަހުން، ދިވެހިރާއްޖޭގެ އެއްވެސް ރަށަކަށް 1447 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދު ފެނުނުކަން ޝަރުޢީ ހަމަތަކުން ސާބިތު ނުވާތީ އާއި، ދިވެހިރާއްޖޭގެ އެއްވެސް ސަރަޙައްދެއްގަ 1447 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދު ފެންމަތީގަ ނުހުންނާނެ ކަމަށް އިތުބާރުހުރި ފަލަކީ ހިސާބުތަކުން ކަށަވަރުވާތީ އާއި، އިސްލާމީ އެއްވެސް ޤައުމަކަށްވެސް 1447 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދު ފެނުނު ކަމުގެ މަޢުލޫމާތު ރަސްމީ ގޮތުން ލިބިފާ ނުވާތީ، ރަމަޟާން މަހާ ޝައްވާލް މަހުގެ ހަނދު ސާބިތު ކުރުމަށް ދިވެހިރާއްޖޭގަ ޢަމަލު ކުރުމަށް ހަމަޖެހިފައިވާ އުސޫލުގައިވާ ގޮތުގެ މަތީން، މާދަމާ، މީލާދީ ސަނަތުން 2026 ވަނަ އަހަރުގެ މާރިޗް މަހުގެ 19 ވާ ބުރާސްފަތި ދުވަހަކީ، ހިޖުރީ ސަނަތުން 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 30 ވަނަ ދުވަސް ކަމުގައްޔާއި، މީލާދީ ސަނަތުން 2026 ވަނަ އަހަރުގެ މާރިޗް މަހުގެ 20 ވާ ހުކުރު ދުވަހަކީ، ހިޖުރީ ސަނަތުން 1447 ވަނަ އަހަރުގެ ފިތުރު ޢީދު ދުވަސް ކަމުގަ ކަނޑައަޅައިފީމެ. މި ބަރަކާތްތެރި ފިތުރު ޢީދުގެ މުނާސަބަތުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށާ އިސްލާމީ އުއްމަތަށް ތަހުނިޔާއާ ހެޔޮ އެދުންތައް ފޮނުވަމެ. މާތް ﷲ އަޅުގަނޑުމެން ހިފި ރޯދަޔާ މި ބަރަކާތްތެރި މައްސަރުގަ ކުރި ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރައްވާ، އަޅުގަނޑުމެންގެ ފާފަ ފުއްސަވާށިއޭ. އަދި ރަމަޟާން މަހަށް ފަހުގައިވެސް ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިތިބުމުގެ ތައުފީޤު އަޅަމެންނަށް ދެއްވާށިއޭ. އަދި މި ދިވެހި ރާއްޖެއަށާ މުޅި އިސްލާމީ އުއްމަތަށް މިފަދަ ބަރަކާތްތެރި، އުފާވެރި ޢީދު ދުވަސްތައް ތަކުރާރު ކުރައްވާށިއޭ. އާމީން. وصلى الله وسلم على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. وآخر دعوانا أن الحمد لله رب العالمين. 30 ރަމަޟާން، 1447 މީލާދީ، 18 މާރިޗް 2026 މީލާދީ. ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު.